วิธีเฮ็ดให้ผู้ชายเปย์ ผู้ชายทุ่มเท ทั้งเงิน ทั้งเวลา แล้วก็ทั้งหัวใจให้กับผู้หญิง น้องๆ หลายคนก็ได้ถามมาว่า เอื้อย ถ้าเฮาอยากมีเถ้าแก่เลี้ยงเฮา ถ้าเฮาอยากได้แฟนที่แบบเปย์ๆ เฮา ซื้อรถ ซื้อบ้าน ซื้ออิหยังให้เฮานี่นะ เฮาจะต้องเฮ็ดแบบใด เฮาจะต้องทำตัวแบบใดนะ ฉะนั้นสาวๆ มาฟังคลิปนี้เลยเด้อ อาจารย์จะให้เคล็ดลับเนาะ เคล็ดลับไปให้เลยเนาะ นั่นก็คือเฮาจะต้องเป็นผู้หญิงที่ทุ่มก่อนเนาะ ทุ่มแบบใดล่ะ อันดับแรกเข้ามานี่นะ เฮาอย่าสุฟ้าวเว้าถึงเรื่องที่ว่าอยากได้รถ อยากได้โทรศัพท์ อยากได้เงินเท่านี้เท่านั้น แม่ป่วยบ่ น้องป่วยบ่ อิหยังบ่เอาแบบนี้ เฮาจะต้องเข้าแบบคนธรรมดาให้ได้เนาะ เฮาเข้าไปแบบคนธรรมดา เข้าแบบใดล่ะ เข้าไปแบบเป็นปกติ เขาเลี้ยงข้าวก็กินข้าว เขาเลี้ยงน้ำก็กินน้ำ เขาชวนไปไสก็ปฏิเสธแน่เนาะ บ่แม่นว่าสิไปได้ทุกบ่อน อันนี้คือผู้ชายเด้อ เขาจะเอ็นดูตนผู้หญิงที่ว่ามีความอ่อนน้อมถ่อมตัว เฮาจะต้องซื้ออันนี้นั่นไปเซอร์ไพรส์เขาแน่นะ บางครั้งเฮาก็เลี้ยงข้าวเขาแน่ เพื่อหยัง เพื่อเฮาจะเอาของน้อยไปแลกของใหญ่ เขาเอิ้นว่าเอาไข่ไก่ไปแลกไข่เป็ดเนาะ ไปให้เฮารู้จุดอ่อนของเขาก่อน จุดอ่อนของเขาก็คือบ่เคยมีคนซื้อเครื่องมาฝาก บ่เคยที่จะมีคนมาช่วยเหลือเขา เพราะเขาเป็นคนที่ช่วยเหลือคนอื่นอยู่เสมอ ฉะนั้นจุดอ่อนของเขา เขาต้องการเติมเต็มจุดนี้ของเขา ถ้าผู้หญิงคนใดเฮ็ดได้แบบนี้นะ สิบอกได้เลยว่าเขาเปย์หมดทั้งหัวใจ เปย์เลย มีเงินเท่าใดเขาก็เปย์ ซั่วเขาฮู้ตัวนะ บ้านไปละ รถไปละ เงินไปแล้ว หลายตื้อเนาะ ฉะนั้นนี่คือเคล็ดลับเลย ใครมักความรู้ดีๆ แบบนี้สามารถไปกดติดตามยูทูบของอาจารย์ได้เลย ขอขอบใจ